กว่าบ้าน คนนั้น พ่อไม่เคยบอกเราเลยว่าแม่เราชื่อมาลี เรามีพี่มีน้องกี่คนพ่อไม่เคยบอก แล้วพ่อก็จัดบอกตั้งแต่ว่ากูกับน้องดมเป็นพี่กับน้องอะพวกแก แล้วไม่รอปีปรือแลนี่กันแลเหมือนกันเลิกกันกัน น้องดมว่าโยมันปีดตอกเจืออยู่ มันปลาเอกเรื่องอังกอร์มึงแหละพวกนั้นแหละ เข็มล้อ ปากแดง มือนิ้วเรียว ร่างดี ทรงผมดี หันมาแลกูรอยไร นี่พี่บ่าว นี่พี่กับน้องก็ได้พวกแก คุยป้ามันก็เจือเราดัด เราตาดิดเด็ดต้องเหมือนกันมั่งและไม่ใช่พวกกระเปิน ไม่เปินกับหัวเกือก อันนี้มันคนบริษัทกันนี่กูแล น้องดมโยมันปีดปอนแลกูรอยไร มันตรอดำได้เลยนะเด็ก แม่เอ้ย แม่ห้าม แล้วมันโบลกลัวเลือด แล้วมันลำบากนี่เราเตียวตามแม่นี่นายจับกันเหลาเมืองนี้ ถ้าสมมติว่าใครรู้ว่าเราลำดินแดนเขามาถูกจับ ได้ตายกันแหละ ใช่เรื่องเงินเดือน ทำยังไงพี่เท่ง ทำเพื่อ เราต้องยบเจ้าหน้าที่ตำรวจ แล้วพวกเราหิวกันหรือยัง ปักแรง กินข้าวเรียกว่าวันเตียง พี่ปุนแก้วหิวไหม หิวครับ พี่เปียกหิวหรือเปล่า อย่าว่าแต่ที่หิว เดินมือเปล่าก็ไม่ไหว อ้าว ไม่รู้เคยไอ้หิวไอ้ไร ไอ้เปียกนี่มันต่ำจนรุ่นเกียบ บายไต ไอ้ปุนแก้วก็ไม่รู้ป้ามาไตแล้ว กูยังไปไหนแต่เด็กน้องเมียกูเด้ เมียมันตายนานแล้ว แต่ว่าเมียมันจังไว้ว่าพี่ปุนแก้วอย่าเอาไปไหนจ้ะ น้องเด่นเปียกเอ็นดูมัน ทีนี้กูยังไปไหนจ้ะ กองพี่หายกูนี่ โอ้ย ตัวไม่ตายกันเตะตำปลือ แล้วมันเหนื่อยนี่กับเจ้าหน้าที่มันจะมันกลัวนะ แต่เราถ้าถูกจับก็ต้องถูกจับปล่อยเปียกก็ตะเลย เรานอนอยู่แกลา พอกูไปปลุกไม่ยอมตื่น ใช่อะ กลัวยกขึ้นเลย ไอ้เปียกยกขึ้น ไป ตำรวจมา นอนเฉย กูบอกแล้วว่ากูเวลากูที่นอนอย่าเกยปลุกกู วันก่อนเห็นมาแกที่เขามาปลุกข้ามอ้ามเต็นท์ในวัด 20 กว่าคนปลุกกูตื่นไม่ไหวเลย แต่เวลากูตื่น ตื่นเองเห็นไหม ตอนกูกินเครื่องในหมูมันเหม็น เฉียนโยก็ เจอเบอร์ก็เลยไม่ให้ขึ้นเปล่า พอเจ้าของเบอร์มา ในมือเบอร์มาเปียกขึ้นเปล่า พอก็ให้เปียกกาเบอร์ ปลึง ทำไมปลัดจากปลายเปล่าเลย โครงหักสามที จ้อยวะ กูปลัดให้เจ้านี่ตรงชาติ เลยลงทุนทั้งดอกโครงทั้งสามที กลางเท่าไร 70 ควรตั้งใจว่าที่ให้เล่นลงในน้ำดู แต่มันผิดคิว จ้อยหาทางไปลงบนข้องนวลโครงหักเลย ลงบนใดพี่เปียก ลงบนคลอก คลอก แต่เห็นว่าข้องนวลแล้วกันเจ้าข้องมันชื่อนวลแล้วกูที่ว่าข้องเคยอ่ะ มันแรงไอ้ปี้อยู่ปะเนี่ย กูเหนื่อยกับมันเนี่ยไอ้ปี้ อันเรียกว่าชื่อกู โดนหน้ากาใช้กาดเล่น ใช้กาดเถอะ ก็ทีนี้หน้ากาเล่น มากวดตามกวด ไอ้ร้อยพูดแก้วง่ากวดหน้ากาเล่นลงกลางทางป่าหญ้าตรงนั้น มันลมไปหน่อยเดียวหน้ากา ตาย ไอ้เปียกตาม เล่นนานแล้วไหมวะ กว่าเรา 30 นาทีได้แล้ว อุ๊ก ไอ้หน้ากามึงยังเดินเลยไหม กว่ายังเดิน เนี่ย ตรงนั้นเลยว่ากันยังเดินเลย